안녕하세요. 서교동의 코리안 바베큐 장작집에서 까치발 평판 스카시로 시공을 직접 하신다고? 코리안 BBQ 장작집의 까치발 평판 스카시를 주문을 주셨습니다. 서교동의 장작집의 까치발 스카시를 오래전에 서교동의 장작집에 똑같이 제작하여 시공 작업을 한 적이 있는데 이번에는 만들어주시면 시공을 직접 셀프로 하신다고 해서 직접 셀프 시공을 하실 수 있게 종이 도안을 작업하고 있습니다. 스카시란 오려낸다는 뜻의 일본어로 까치발 스카시란 평판 스카시에 까치발을 달아서 스카시를 돌출을 하기 위한 작업으로 까치발 스카시의 작업은 두 가지로 합니다. 한 가지 방식은 는 평판 스카시 밑에 엽전이 구멍처럼 피스 구멍이 있는 까치발을 하고자 하는 대상 벽면에 종이 도안에 그려진 대로 피스 구멍에 칼부록이나 피스로 고정을 하는 방식이고, 다른 하나의 방식은 구멍이 없는 전산 볼트로 미리 뚫어놓은 전산 볼트 구멍에 평판 스카시에 달린 전산 볼트를 끼워 넣어서 시공을 하는 방식으로 전산 볼트 까치발은 구멍이 있는 엽전이 보이지를 않아서 시각적으로 깔끔하여 소형 스카시는 전산 볼트 까치발로도 시공을 하는 경우도 많이 있습니다. 서교동 장작집의 까치발 스카시는 구멍이 있는 까치발로 작업을 하기 위하여 종이 도안에 까치발자리를 사인펜으로 마킹 작업을 하고 있는 중입니다. 간판 기술자들도 스카시든 채널이든 네온이든 입체로 만드는 스카시나 네온 채널들을 종이 도안이나 시트 도안을 기초로 하여 시공 작업을 하고 있습니다. 종이 도안이나 시트 도안은 벽면의 상태에 따라서 선택적으로 작업을 합니다. 서교동의 장작집 평판 까치발 스카시는 테두리 라인과 장작집과 내부의 부속품들로 나누어져 있고, 테두리 라인은 작업이 되어 옮겨놓고 장작집과 코리안 BBQ와 내경에 들어가는 부속품들을 종이 도안에 까치발이 닿을 부분에 사인펜으로 종이 도안 작업을 하고 있는 중입니다. 평판 까치발 스카시를 일반인이 작업을 하려면 어려울 것 같아도 보시는 종이 도안처럼 준비하여 드리는 종이 도안으로 작업을 하시면, 여성분도 조금 촉이 있는 분이면 그리 어렵지 않게 시공을 하실 수 있으며, 종이 도안에 표시된 대로 대상 벽면의 피스나 칼부록이 등 현장 상황에 따라서 시공을 하시면 됩니다. 모든 간판 작업을 일반인들이 하실 수는 없지만 작업의 종류에 따라서 부분적으로는 셀프 시공이 가능하다고 생각하며 선팅 작업 일부와 스카시 작업 그리고 페인트로 하는 스텐실 작업들은 일반인이 하실 수 있다고 생각합니다. 간판 기술자들도 입체 간판 시공을 할 시에는 종이 도안을 기초로 작업을 하고 있으며, 종이 도안이 없이는 간판 기술자라도 입체 위주의 간판 작업을 할 수 없습니다. 입체 간판 작업은 거의가 작업 가이드에 따라서 시공을 하는 거라 일반인들이 쉽게 하실 수 있게 저희가 최대한 준비해서 필요한 종이 도안과 필요하신 제품을 주문을 주시면 전국 어디라도 납품을 해드릴 수 있습니다. 너무 어려운 시기입니다. 일반인이 모든 간판 작업을 할 수는 없지만 하실 수 있는 작업은 직접 해보시면, 일반인들도 한두 번의 시행착오를 하시면 스스로 셀프 시공을 하실 수 있다고 생각합니다. 종이 도안의 까치발자리에 마킹 작업이 끝나서 장작집에 평판 까치발 스카시를 포장을 하고 있으며 보내드리면 시공을 하실 것입니다.